आओ के भाई सुन यार ए तोर दादा बोल सुले क्या हुए तोरिया पांच हां ई बोले तोर बनर लोग की मिलमे गुरीसिल ए भाई हेतु कथा मय गुनी आसु भाई ताके तो आज खबर लबा आइबो खबर लबा आइबो हां ए जे ती तो जाई था तुम आही घुरी आइया सु जा ओदे तोर तो जाई ओदे हबु जा तो जाई था तुम आइया सु जा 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 मोर इतना विवाह हम मन ना दादा मोर पढ़ इच्छा आज नाम उज्जवल कर হয় ঠিক কথা কৈছা তো বেছি দিন নকৰি ফোন কৰি বিয়া কৰিছ নকৰি হেল্ল' অ কেকে ভাই এ ৰবিবাৰে যে মানুহ আহিব লাগিছিল সেইটো কেনচেল কৰি দিয়ে যা কাৰণ মোৰ ভণ্টিৰ বোলে বৰ পঢ়িব দিছে যদি তাইক মই তোৰা কথাটোৱে মাথা মাৰো নেকি অলপ অ ঠিক আছে ঠিক আছে ভগৱানে ৰাম তই বিয়া কৰিছ বুলি কথা কৈ দিলি কারণ এই বড় বড় রে বিয়া দিলে পিছে যায় না তো জীবন অন্ধকারত নামিব আর আমি জীবন পারো পাইলে বিবাহ হওয়াতেও বাধা করব লাগবো আর তো যাতে বেলেও যায় না এইটু কথা বুঝবা পরতে যাতে কাপড় বিয়া না দে লড়া সালি হোক বুঝিছে না পানি রাম বুঝিছে না ও সিনিয়র আমার ডিজে ভাই তোর দুও কিন্তু যিখিনি কথা বলি মোক ভালে বলি দে ঠিক আছে দে ভাই আজির পরে তাই জীবনখানি পরে পড়িয়ে থাকিব
बाल्य विवाह ऊपर आज कल गए पाए लाली पीछे जाए जीवन तो अंधकार नामी जाए आम बाधा दी लगे बाल्य विवाह आम जाते सकते बाधा दूँ और আমার এই ভিডিওটো যদি আপনারা ভাল পায় লাইক শেয়ার আর নতুন আমার চ্যানেলটো সাবস্ক্রাইব করে দিব। বাই বাই।